ప్రియమైన చిన్నారులారా, 15వ రోజు శిక్షణా తరగతులకి పునఃస్వాగతం. మీరు ఇంతకుముందు చక్కగా నేర్చుకున్నారు కదా, ఆ అచ్చుల్ని మళ్ళీ ఇక్కడ పరిచయం చేయడం జరుగుతోంది. ఫస్ట్ సెక్షన్లో చూడండి, ఇక్కడ ఒక పట్టిక ఇవ్వబడింది. అవేంటో అక్షరాలు మరొక్కసారి పునశ్చరణ చేసుకుందామా? చూడండి. ఆ, ఆ, ఈ, ఈ, ఉ, ఊ, అరు, అరు, ఏ, ఏ, ఐ, ఓ, ఓ, ఔ, అం, ఆహా. వీటిని అచ్చులు అంటారు. మరి అచ్చుల తర్వాత వచ్చేవేమిటి? హల్లులు. అవి కూడా ఒకసారి చూద్దామా? మరి హల్లులు ఎలా ఉంటాయో? క, ఖ, గ, ఘ, ఇఞ, చ, ఛ, జ, ఝ, ఇణి, ట, ఠ, డ, ఢ. వీటిని మీరు చక్కగా సాధన చేస్తారు కదా. థ్యాంక్ యూ వెరీ మచ్.